भाटी रे लोगे देलु बोलता कमियार भाटी ना और सुर सुदर ने नायक कान किंदरी जो छे किंदरी जो कुहड़ी झापला दा दिसु छे सोदा गुडे जहन का बोल छे हां जे काणा गुडे हेडा घसरे तेलानु छु इटा हमर तारमा एटा नहीं गे हाय हाय खरा मासर दिने बो हां बुलसी वाला 12 खणे गुंदी छे 12 के काण আছে महाजी कोटा बो ता तो मधुआ लुगर सुर सुदर ले रे बोलछे हैं ওই কাড়া লমে আনছে তেল মাটারি বলছে খগরে দেখি হেডা গুড়ে কাড়া ভিতরে লগেছু বলছে মধুয়া সুদুয়াটা বালার আমার তারমা 60 পড়ে কিনদি শর্ট শার্ট হায় হায় হেডা 60 বলছু গে কারণ আছে তোর মাহাজির বেলো যাব তো কাড়া কহব পরে কেনটা ঢোকে সর নেব বলছে হেতি লাগে তো দাদা আমি কেনতা গা বলছেন দুই তোরে পবন বলি যু কেনটা শর্টকট ডাগুড়ে 60 বলি কেনটা এনটা ঢোক ডাগুড়ে বাড়িছে ভ্যালু রে বলছে এ ভাই ফটাফট কয়মা সময় আনে না বুঝলো কি নেই এটা লোস্টা আনলু বলে গে কোড়াটা হ্যাঁ ইটার কথা বলে কয়মা ফটাফট শ্লোক আছে শ্রী হরিয়া সর্বপ্রথমে মদ ভট্টরে চক্ষু বন্ধন মাতা পিতা সেবা ন করো মাটি পিলা মানব মর্দনম ইজ্জত মহৎ সর্বনাশম বিনাশনম নমো নমঃ বলে বলা শ্লোক বইলো নমাই অডখা কচেরি মদকে বলে জীবনুরি মদরে অছি কেতে গুণ নেই পিলা লোক মানে শুনো কলিযু গরতু অমৃত মহুল রস হেলু জাত সকালু নেই পিলে ঢুকে নেই মরে মুই ভাতর ঢুকে বলা দেখবার হরে মদকো নবলি বসান মদ দে বাবু আসমান আরে মদকো নকরিব ছিছি তার ঘরে নাই রহে কিছু আরে ভজরে বন মদ ভজা কতে পিলে মই রজা মধুয়া বলে ভাটি কুঠি ঘরে নেই ওড়িয়া কাঠ ঝাঁটি মধুয়া পি করিয়ালা পেটে মাঝিকে মারি জ্বালা লাথে সে লাথে মাঝি গলা ছিটকি ছুয়া পুতা তার গলে বিটকি মধুয়া গলা মদ কেলি আনন্দে বলা হরি হরি মদরে নাহি কিছু দোষ কহিলে মধুয়া পুরুষ বল আনন্দে আর হরি বলা এ হায় হায় মত কি করি আলে মধুয়া আপনি কেনটা গা খুলি গানা ফানা ইংলিশ মিংলিশ ঝাড়ি দিল দিশাজ বইল পদে পদে ঝাড়মা সফিয়া দরেরা আরে ঝুল রে মোর ভুতলু ভাই ঝুল আরে হাতি ছাপ পি করি ঝোল ঝুলু রে ভুতলু ভাই ঝুল আরে হাতি ছাপি করি ঝোল হাতি ছাপি করি ঝোল মতি করি অসুহলি ঝুলি তোর মহজি দেখি দেউথি সিগালি ঘর ভিতরে পিটে দুলু দুলু মোর ভুতলু তোর মহজি পিটে দুলু দুলু अरे झूल रे हो झूल रे भुतलु भाई झूल ये हाथी छापी करी जो अरे खुला मोहती करी जो
ନଥିଲୁ ଭୂତଲ ଟେକି ଅଛୁ ପାଉଜ ଚିପି पाउज चिपी कंपनी नहीं सुविधा करी पेड़ साट पकेट देउछु भरी तोर लगी छाड़ी देमी बुआ छाड़ी देमी भाई छाड़ी देमी भाई छाड़ी देमी तोते नहीं छाड़े बिल्कुल हाथी छा तोते नहीं छाड़े बिल्कुल और झूलू रे ओहो झूलू रे बुझलू भाई हाथी चाहती करू हाथी चाहती करू चेरे रे भाई चाप चेरे पी गले का बोल ऊपरे उड़ बुकेरे और छक्का है और बुरु रे और कोबरा थीबा केरे नहीं पीबले मानसु आर घिची होती सु ए भाबुतलु चल घर के जिमो बागुर लागू छे जगह इटा पड़ी छोड़ उड़े कुकुर आसी पर मुतला ना तोर गुड़े छोड़ नहीं पालू जे फेर मुतला टूड़े हमर तारमा जो पीछे वाला लेमो पान थिबे थिबे देउथला राखने बोले यार आरु थिला ना एंता तो मधुआल कर सोर सुदर ने रे बोलते ये है इटा होचे हमर गा बोई लोगनी रेगाली इटा गा होचे रेगाली बहुत की करी टूड़ नहीं करबो गार खुली हां इनर मां बहन तो इटा पिला मने तो पिला मने मां बहन तो टूने जागबे पिला इटा के तोर गा जे तोर माजी के हे बाटे पड़ी छे फाड़ी करी आ चल खबिया ने ना जीवा फटाफट रोजाबन करते नहीं वाला संगे नर्तकी मध्य जाओ नहीं आसो राज नर्तकी